하늘에서 뚝 떨어졌나요? 지구에선 볼 수 없는 아우라네요. 매력이 참 넘쳐 흐르네요. 어디서 무얼 하다가 이제 왔나요? 현음악에 맞춰 우리 스텝을 밟으면 우리 텐션 올라 달나라까지. yeah! 그 사람 화성에서 왔을까? 욕심난다 정말 나의 외계인. 그 사람 목성에서 왔을까? 갖고 싶다 정말 나의 외계인 사람아. 웃는 얼굴 자주 보여줘요. 달콤한 목소리 매일 들려주세요. 난 말이죠, 누굴 사랑하면 모든 걸 다시 쏟아붓는 여자랍니다. 현음악에 맞춰 우리 스텝을 밟으면 우리 텐션 올라 달나라까지. yeah! 그 사람 화성에서 왔을까? 욕심난다 정말 나의 외계인. 그 사람 목성에서 왔을까? 갖고 싶다 정말